저도 회종식에 영어의 학자로 저 새기셨더라고. 한 번만 보여주시면 안 될까요? 그러든가. 민수라고 있죠? 나 이제 아이 갖는 거에만 집중할 거야. 세상 떠나는 바람에 혼인신고도 못하고 그랬다면서요? 내 유산한 얘기 했어요? 아니라고 얘기했잖아요. 근데 어떻게 그렇게 뒤집어 씌울 수가 있어? 이걸 왜 보려고 해? 잘 가. 노다지 대신 캥거라면서요. 시끄러. 그동안 감사했어요. 증거가 있어야 할 거 아니야. 있어. 거기서 뭐해? 기막힌 게 있다고. 뭐 하는 짓이냐고 지금.